ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណមិនតុលាការកំពូលសម្រាប់រំលាយគណៈបក្សសង្គ្រោះជាតិតាមបណ្ដឹងរបស់ក្រសួងមហាផ្ទៃនគរបាលបញ្ជូនអតីតបុគ្គលិកវិទ្យុអាស៊ីសេរីបន្តទៅតុលាការរួមទាំងព័ត៌មានមួយចំនួនទៀតនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់បាទលំដាប់តទៅនេះខ្ញុំបាទញឹមសុខនសូមជូនព័ត៌មានទស្សនានៅទីបំផុតទៅគណៈបកប្រឆាំងដ៏ធំរបស់កម្ពុជាត្រូវបានតុលាការកំពូលសម្រេចរំលាយចោលហើយបន្ទាប់ពីសវនាការពេញមួយថ្ងៃនៅថ្ងៃនេះដែលការសម្រេចបែបនេះត្រូវបានធ្វើឡើងដោយទៅនឹងការអះអាងរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនកាលពីប៉ុន្មានសប្តាហ៍មុនចៅក្រមតុលាការកំពូលដែលជំនុំជម្រះរឿងក្តីនេះមានចំនួន9រូបហើយបន្ទាប់ពីសវនាការលោកដិតមន្តីជាប្រធានក្រុមប្រឹក្សានៃអង្គជំនុំជម្រះបានប្រកាសសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិដោយអះអាងថាវត្ថុតាងរបស់ក្រសួងមហាផ្ទៃមានខ្លឹមសារគ្រប់គ្រាន់ក្រៅពីត្រូវបានរំលាយហើយក្រុមមេដឹកនាំទាំង110រូបរបស់គណៈបក្សសង្គ្រោះជាតិក៏នឹងត្រូវសម្រេចដាក់ឲ្យស្ថិតនៅក្រោមការហាមឃាត់ធ្វើនយោបាយរយៈពេល5ឆ្នាំផងដែរមេធាវីតំណាងឲ្យក្រសួងមហាផ្ទៃចំនួន4រូបនៅថ្ងៃនេះបានជាយាមលើកឡើងនៅភស្តុតាងមួយចំនួនដើម្បីបញ្យលប្រាប់ចៅក្រមតុលាការកំពូលថាមេដឹកនាំនិងសកម្មភាពរបស់គណៈបក្សសង្គ្រោះជាតិគឺមានការទទួលលុយពីបរទេសនិងប៉ុនប៉ងរៀបចំធ្វើបដិវត្តពណ៌នៅក្នុងសវនាការនៅថ្ងៃនេះដែរដែលពោពេញទៅដោយការរឹតបន្តឹងសន្តិសុខជុំវិញបរិវេណតុលាការកំពូលនោះគណៈបក្សសង្គ្រោះជាតិមិនបានដាក់ភស្តុតាងនិងមីធីវីដើម្បីចូលរួមតតាំងក្តីនេះឡើយដោយចោទថារឿងនយោបាយនិងរងចាំឲ្យមានដំណោះស្រាយទោះជាណាគណៈបក្សសង្គ្រោះជាតិបានអះអាងទុកមុនថាពួកគេនឹងដឹងចម្លើយដោយអ្វីដែលតុលាការកំពូលសម្រេចនៅថ្ងៃនេះក្រោយពីឃាត់ខ្លួនអតីតបុគ្គលិកវិទ្យុអាស៊ីសេរី2នាក់កាលពីថ្ងៃម្សិលមិញនោះនៅថ្ងៃព្រហស្បតិ៍នេះអញ្ញាធរបានបញ្ជូនខ្លួនអ្នកសារព័ត៌មានទាំង2នាក់នោះបន្តទៅតុលាការដើម្បីចាត់ការតាមនីតិវិធីក៏ប៉ុន្តែក្លឹបអ្នកកសែតយល់ថាមិនគួរមានការប្តឹងផ្តល់ទៅតុលាការដោយគ្រាន់តែពួកគេប្រព្រឹត្តខុសនឹងក្រមសីលធម៌វិជ្ជាជីវៈអ្នកសារព័ត៌មាននោះទេលោកពេជ្រចម្រុងរីកាបន្ថែមស្រី2នាក់ត្រូវបាននគរបាលបញ្ជូនទៅតុលាការនៅរុស្ស៊ីថ្ងៃនេះបន្ទាប់ពីត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនកាលពី2ថ្ងៃមុនខណៈដែលអតីតអ្នកសារព័ត៌មានម្នាក់ទៀតត្រូវបានគេឃាត់ខ្លួននៅក្នុងអំឡុងសវនការជំនុំជម្រះក្តីលើបណ្ដឹងសុំរំលាយគណៈបកប្រឆាំងអតីតនាយកព័ត៌មានវិទ្យុអាស៊ីសេរីលោកអ៊ុនឈិននិងលោកឈៀងសុជាមេត្តាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួននៅក្នុងផ្ទះសំណាក់មួយកន្លែងនៅក្នុងខណ្ឌមានជ័យរាជធានីភ្នំពេញដោយសមត្ថកិច្ចសង្ស័យថាបានលួចផលិតព័ត៌មានពីប្រទេសកម្ពុជាទៅឲ្យវិទ្យុអាស៊ីសេរីនៅឯសហរដ្ឋអាមេរិកស្នងការរងនគរបាលរាជធានីភ្នំពេញលោកស៊ឹមវុធីបានប្រាប់ VOD នៅថ្ងៃនេះថាក្រោយការសួរនាំនិងត្រួតពិនិត្យនៅផ្ទះសំណាក់មួយកន្លែងលោកអះអាងថាអាជ្ញាធរបានរកឃើញភស្តុតាងមួយចំនួនដែលថាមានភាពធនល្មមអាចឲ្យមានការចាប់ប្រកាន់តាមផ្លូវតុលាការលោកមានប្រសាសន៍បន្ថែមថាកម្លាំងនគរបាលបានបញ្ជូនអតីតបុគ្គលិកវិទ្យុអាស៊ីសេរី2រូបនេះទៅសាលាដំបូងរាជធានីភ្នំពេញរីឯចំណាត់ការបន្ទាប់យ៉ាងណានោះលោកថាសម្រេចនៅលើតុលាការមិនតន់ទេគេពឹងធ្វើណាសុំសាកសួរតាមទេវទីរបស់គេទៀតណារឿងនេះគឺបលីគេមានឯកសារគេមានផ្ោះតាមគេមានចម្លើយរបស់គាត់អញ្ចឹងវាអាចគូសំទាំងអស់ហ្នឹងហើយមិនមែនយកមើលផ្ោះទៅមុខមកចោតទេគាត់នឹងជម្រាបថាចម្លើយសារធាបបូកនឹងបទតាងមួយចំនួនដែលមានការចំណាក់ចំណងហើយជាពិសេសគឺអាមជ្ឈបាយដែលគាត់ធ្វើសម្រាប់ផ្ដល់ព័ត៌មានទៅអរិយវជុបតេហ្នឹងអាហ្នឹងវាគ្រប់គ្រាន់ណាមួយទៅហើយហើយនៅផ្ទៃផ្ទៃស្ថានទៀតដែលចម្លើយគាត់ឲ្យរួមផ្សំជាមួយនឹងសម្ភារៈដែលយើងបើតាមការចុះផ្សាយរបស់សារព័ត៌មានភ្នំពេញប៉ុស្តិ៍ Visu Accessory បានឆ្លើយតបថាខ្លួនមិនមានទំនាក់ទំនងជាមួយអតីតបុគ្គលិកទាំងពីរនាក់នេះទៀតនោះទេនិងថាអ្នកទាំងពីរក៏មិនបានធ្វើការឲ្យស្ថាប័នរបស់ខ្លួនដែរ
សូមបញ្ជាក់ថានៅថ្ងៃប្រហ័នេះដែរអតីតអ្នកកាសែតខេមបូឌីដេលីម្នាក់គឺកញ្ញាដេងឡែនត្រូវបានសមាជិកខលខ្លួនអំឡុងពេលកញ្ញាចូលតាមដានសវនកម្មជម្រះក្តីរំលាយគណៈបកសង្គ្រោះជាតិអតីតអ្នកកាសែតខេមបូឌីដេលីរូបនេះត្រូវបានបញ្ជូនទៅអធិការដ្ឋាននគរបាលខណ្ឌដូនពេញនិងបន្តស្ថិតក្រោមការសាកសួររបស់សមាជិករហូតដល់ម៉ោង5ល្ងាចនេះប្រធានក្រុមអ្នកកាសែតកម្ពុជាលោកប៉ែនបណ្ណាយល់ថាលោកមិនចង់ឃើញមានការចាប់
ตรงตัวนั้นการอนุวัตนั่งบ่สนที่กอดข้อนองการอนุวัตเตะตรงตัวนั่งจิตวิสาปอดมีนนั่งกูใจโยชบับในปีระบบสาปอดมีนนั่งอ๋อเป็นใช่บ่สนที่อันมีนความต่างไอ้ที่ถมดมอาชาดังเลงกอดเตอร์ให้ปุ่มเรียนกอดสันญาไอ้ชุบไอ้จังนะก็หมายมีนการดักตุกตอนไอ้ถมดมไอ้ชุบจังคืนจังได้นะ วิชูอาซิสไรบานเบิร์ดการยลายระบอกลุ่นในตีกรงพนมเปิงการปีไข่กันยะชั้นปีปอนอัปรัมฟีกลายดำนาการจัดมาเผยชั้นนำหายกระแสเคมเบรเดลี่ก็ตระบานปะดำนาการระบอกลุ่นเนื้อดามไข่กันยะพองได้บรรจบไปมีเพียบจุ่มร้องจุ่มระจุ่มวิ่งไปหาปุ่นได้ระทับปีบาเจ้าท่าบานจุ่มเปี้ยอริยะเปี้ยดับชั้นนำจงกรณีขยมไปจุ่มร้องวิโอดีพนมเปิง บาลอนในนักสัตว์จิตมิตรในทั้งไงในตุลาการกัมพูลบานสมรจุลีคณะปัสสุโครจิตตามบันดังระบบกระทรวงมหาดไทยดังไม่จังดังท่าตาการมีนี้มีนปัญหาไปในนักการล้างเนี่ยสมศักดิ์การยุลเคยในระบบบ่อนเนี่ยวิพีตอยู่ใบลูกอุเบก เชื่อใจแต่ตอนนี้กูประกวดให้คณะปัญญาโยบายคณะนโยบายเติมบันทึกเรียงแบบนั้นนั่งยืนชมคลังยืนแบบบังยืนตาถอยคลอยคลังเหมือนเต้นให้บังการประกวดด้วยคณะปัญญาโยบายคณะปัญญาโยบายมีอัตราของจอดสีคณะปัญญาเซนกูเป็นการบังคับเซนเป็นคนเลงของคณะกรมโทรของฉัน การเรียนนี่แบบปัจจุบันทุนโทรแต่เลยมาการพิจารณาไต่ที่เราไปเชื่อมผูกรั้มคือคิดตั้งครุ่งระบบพิจารณาแต่ไปก็ตั้งครุ่งดังเรียนปะเรียนกรมนะกดกรมถูกกับบัญชีนาบานกับเนี่ยรัมแล้วก็อะไรอย่างเงี้ยผมจะทำแจกมาก่อนนั่งตามเรียกการบัญชีนั่งไว้โมจิตเด็กเชื่อมผูกรั้มนั่นคือเศรษฐกิจเชื่อมขึ้นมาแต่มาการรอดไงเชื่อมเออเตอร์อยากไปเว้นเศรษฐกิจว่าเยอะเหมือนดังมอมเด็กป่วยเศรษฐกิจรุนวัฒน์ตอนเราไม่ก็เซอร์ไพรส์คลาย และในสิ่งที่เป็นตุ่มนกชัดแต่เป็นอดเป็นตุ่มนกชัดเป็นการเผยคลายอยู่ตั้งเสมอตั้งแต่ปัจจุบันกระดูกจิตบาลอยในสัปดาห์ที่มิตรัยแต่ตั้งปัญญาในใดในทั้งไงนี่สมัติเกิดบานดารบังบัดเพลิงมวยจำนวนจุ่มวิ่งบัดตุ่มกบายรงวงมูลสำนักประสังชูนัดนั่งในดับบอลมวยจำนวนเตี้ยจำเป็นแต่ตลาดการกบูลบางสายวนาการหรือสำนมเรื่องรวมเรียกคณะปัจจุบันกระดูกจิตตามบันดังระบอกกระทรวงมหาดไทย การณ์นี้ไปเจียปรอดมวยจำนวนได้รู้ในหมกวัดประตูบันไดนั่งอาชีพกรในซาเพนซอลบานเจ้าสมัติกิจท้าบานดารบังเรียงปุกีมันเอาโจลเตอร์เตะนั่งประกอบหมกระโบดอยท่าถวยปะป้อนดอยจีพิบครูซาร์บปุกีกบไต้สมัติกิจบานจีรันเจ้ากาจับประกันดีโลกนัดสพีบรีการบันเทิง ประเจี๊ยบปวดมวยจำนวนนริชนีพนมเป็นบ้านในดังท้าสมัติกัจรอบรอยเนี้ยบ้านดารบังเรียงปุกีมันเอาโจดเตี้ยหนึ่งบ้านหางโรคซีเนมกวาดบัดต้มวัดไตในปรกนิตีคณะตุลาการจอนกปูบักซาวนาการุมเล่กนาปะสกุลจิตตามกาสนาสมรบกระสุมฮาปเตยในไงนีอาชีพกรลูกโดนขนมซาเพนซอลเนสไรส่งรัชนาบ้านรีปรับพระเนสาปรมิญในไงนิทากวาดทนตรวนในเปสมัติกัจบัดเพลย์เป็นมวยปรกในจุ่มเวงแปรบรมรีจวง จุ่มเวงวัดประตูวัดไตนั่งดับบอลสำคัญมุ่ยจำนวนเตี้ยบรรดาลอยเมียนก้าเกาะสเตจราจอหนึ่งป้าปอดอกการโรคประจำนูดดามใบโตตรงชีวิตเพียบกรูซาคณะตุลาการกัมพูลบักซาวนาการสำราญรุมเรียนคณะปัสสังกรูจิตตามการจองบานระบอกกระทรวงมหาดไตในไงที่ดับประมวยไข้วิจการนี้ป้าปอดอกจีบประตูอ๋อจังก็สเตจเลยปองกลางเงือกถักบัดบองกาหอซีก็ถักอัดเมียนจังงั้นก็เลยในที่ห้าจองเย็บเจี๊ยบรับมือหน้าบอกเกยจองฮาร์ดเมียนกาบุปผาแต่การใหญ่นั้นป้าปอดไปเฉิน บ่ตามประจีปรวัตมุ่ยจำนวนบ้านอาอังประหะประหายคณิธาผู้กีมันจังเอาสมัติกัจบัดพลอยชงายพิตุลาการกัมพูลบ้านนิติ
ដោយថាធ្វើឲ្យប៉ះពាល់ដល់អ្នកធ្វើដំណើរជាច្រើនផងដែរអង្គុយលើម៉ូតូពេញមួយព្រឹកដើម្បីរងចាំសមាជិកបើកផ្លូវឲ្យចូលផ្ទះនៅមុខវត្តបន្ទុំវតីកញ្ញាសៅផូលីនបានលើកឡើងថាគាត់បានសូមបង្វល់សមាជិកដោយថាសូមទៅផ្ទះរបស់គាត់ដែរប៉ុន្តែសមាជិកមិនព្រមឲ្យធ្វើដំណើរទៅនោះទេដោយថាចាំសាវនាកាចាប់ទើបបើកផ្លូវចូលទៅកញ្ញារូបនោះបានអះអាងថាគាត់មានការធុញទ្រាន់ខ្លាំងនៅពេលសមាជិកបិទផ្លូវមិនឲ្យគ
Ôi, phèn dư nè mà đông nè. Phá phò à rông, cả lại nà có bật chân á. Lúc muốn bật đai, bật tàng lại nó chân châu bàn tài lớn. Thì bật chọa cục chọa. Nè nôm bị trở xuống hạp tầy lục hiếu sắp hẹ, bàn bác đề xài nâng bởi chìa bộ rạch mùi chùm nuốn, đòi thác xa mạng tạc cách, mình bán rì ràng bố kế, mình áo thừa đầm nào châu tập tế, rừng tốp lụ đổ, nơi tôi mục quát vật tùm một tấy, nâng xa phên xa tì. Bộ rạch mình có thân phở bằng phá đi, cú đơ mơ đó nằm bà chung mình nhìn. Mình lấy mươi khinh tôi nằm phạm bà linh xe, xe hẳn nâng hình tôi lãng vào đây, nâng áp thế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  á แนวน้อมปีอาเกสนองการนโกบาจิตลูกยึดจันทร์เทิดปราบวิโยดีกาปิดไงปุตติดับปรามค่ายวิจการธาสมัติกัดหนังบัดเพลย์มวยจำนวนจุ่มเวงตุลาการกัมพูลโดยท่าดำใบกาปีกะระในเมียนกาตวานามวยได้น้อมอารมณ์ขันน้อดำนาการบักสาวนาการนิยุปรัตมัดสมปอนการะในยพิบสังคมกัมพูชีลูกซอนจีโยธากาบัดเพลย์ช่วยปิดตุลาการหนังเทวดาเมียนกาก่อเสียหนังป้าปอด้อนเนี่ยเทวดากางี้นั่งอาจีบกอได้รอกซีนก ใบตุลาการบัตรเซนเจอร์ตั้งในอาสมัติคล้ายเมียนตุกาตาวานะมันตาละผู้เกี่ยวกับเมียนจำเริ่มนู่นจำไงเจ๊แหละมวยแถวเชียงรายเมื่อไหร่ก็กรองบ้านนู่นนู่นก็ไปตลาดการนั่งแต่งรองไอ้กลัวเซนเซนนั่งคือตอนแต่เมียนกองหลังกระบอกประจำการเถอะไอ้บัตรเซนเจอร์เมียนไทยเทไอ้ตาละผู้เกี่ยวกับอันตรายกรมการเตรียมเลยตัวนี้เมียนนั่งมันรุมคานตลอดเกี่ยวกับเรื่องเรื่องเหล่าคานก็เลยเกี่ยวเมียน กาบกอดจิ๋วกันนะมวยเหนือดับบอลคลายคลายเนาะลูกทาดับใบกลมเอาเมียนเรื่องแบบนี้บรรทัดเตี้ยสมัติกัดกู้แต่บัดเพลย์ก็ไม่ตุลาการชี้เจียงบัดชงายปีตุลาการได้น้อมเอาเมียนกาก็เสียหนึ่งถ้วยปะปอนด้าปูรอดได้ถ้วยดำนา แก้ปิดไงที่ประมัยแค่วิจการชนะปีปอนด์ดับประปีกระซุ่มหาปีบ้านเจมส์กระได้จูนดำดังมวยได้เป็นเจียเอานิยุกฐานสนับถนอมซาเทรนะบนท้ายกำลังแก้ปีสันติศักดิ์นั่งเยี่ยมละมัดสำหรับระยะปีใบไงปิดไงที่ดับประมดอดไงที่ดับประปีแค่วิจการ คือจอมปีตุลาการกัมพูลหนึ่งบ้านสาวนาการเลือกสำนองเรืองรุมเล็กขนาดปะสังกรูจีบตามบันดังระบอบกระทรวงมหาดไทยขยมนาสุเพียบวิโยดีพนมเปิง บาลเลนเน็งซับชิติมิตรีโปรโมกรัฐบาลบาดมลักกระทรวงเปียป้อนอ้อยบังการกายกจตุระท้ายต้อมสกปรกกรรมก่อในขนมวิสัยกัดเดนหนึ่งปุงเริงพฤษฎีพิบเสวาที่นีราบร้องเบลาชีดระบบซ่อนซอกสังกุมขนมพิธีจูกรรมก่อในขัดกันด้าในไทยตีดับประมุ่ยแค่วิจิการนี้โลกหุ่นแซนมันทลายท่าการีจำราอินพนายวิสัยกัดเดนหนึ่งการดำล่างประชนุลปะปารมาบอกกรรมก่อดอนมารอยจัดสับดุลาในชนามปีปอนอับประใบนุ่งโลกท่าจีกาคอมปรังไพรระบบรัฐบาลโลกบันเทมท่าสมัติพรนี้ปรอดหนึ่งในแต่ก
ឬហៅថាបេឡាឈិតរបបសន្តិសុខសង្គមហើយសំប្រជាមិនដឹងថាថ្លៃប្រមាណទេគឺដឹងតែមួយជាអារម្មណ៍ក្រុមដៃមកមិនទេអារម្មណ៍ខនប្រមេរ៉ាថិតសមេញអ្នកចេញលុយដឹងតែមួយជាបង្កើនសមត្ថភាពបណ្ដាបន្តីទេប្រធានសហភាពចលនាកម្មករកម្ពុជាលោកប៉ៅស៊ីណាបានលើកឡើងថាការរំលឹករបស់នាយរដ្ឋមន្ត្រីនៅពេលនេះលោកថាអាចមានប្រសិទ្ធភាពជាងមុនដោយថាពេលនេះអ្នកនយោបាយត្រូវការសម្លេងឆ្នោតពីប្រជាពលរដ្ឋដើម្បីបន្តជីវិតន
ประชาชนในที่นี้ยืนยันที่จะเรียกได้จำนวนเท่าแต่ผู้ให้ผู้รับปัญญาหนึ่งหมื่นหรือจำนวนจำนวนที่หันจิตสอบสอบเช็คจำนวนเพิ่มขึ้นเรียนหนึ่งหมื่น
กำลังตื้อกรรมกรมวยจำนวนบานอาอ่างแถปุกี้ตรึกบานกรูเป็ดมวยจำนวนเตียงรอดเตียงไอกระจุนมันเสยโยกจัดตกดะปีปุกี้บังหันบันตินีรับรองเวลาชิดระบบสันสกสังคมหรือหายถับบอสอสอนีดาวิท้ากรูเป็ดถ้าโอนตายถับบอสอสอบานบองลุยไอปุกี้ในขนมดำไลตีบนึ่งมันสมามาตื่นนึ่งดำไลชีบาล บาลอนนี้สัจจิติมตรีจะตึงปัญหาจำนวนใดคลีในไข่ปูสัตว์ในวันยังดังทานในทั้งนี้ตุลาการบานสะสู่สกรรมจุนใดคลีปรำปีเนี่ยในไข่ปูสัตว์เปียปอนตึงสนมเรื่องปลาหังซาดกระเรื่องจะระบกกรมหุ่นมุ้ยในขนมคานีกลายสะสู่จอบตุลาการมันบานควอดคลุ้นปลอดแตงดุตีหายปลอดนั่งมันตรีองการสังคมสิเวิลสมอยตุลาการตำเละเจ้าในการจอบการระบกกรมหุ่นนี้ได้ปุกีท้า ปวดเตียงนุ่มมันบานประพฤติโดยการจอดประกันรายรีการบรรเทมโดยลูกขุดสกุลตุลาการสำนักเหมือนคมคลุ้นสกรรมจนในที่จำนวนประปีเนี้ยได้รวงการจอดท้าบานรถเครื่องจักรระบบกรมหุ่นมุ้ยขนองแขดปูสั้นขนองจุ่มลวดในที่การวิจิตรดับชนามนขนองในกาก็จอดไงตีมาเผยพร้อมแขดตุลาดำหน้าอาชีก้าออมสารน้ำบ่งแขดปูสั้นลุชายห้องบานก่อห้าวปูรถจำนวนประปีเนี้ยเมียนลุลายสารันลุแจมดาราหนึ่งปูรถปรามเนี้ยติดรุ่นเอาสกรกโกอ้อยโจวบังพลื้นเอาไงนี้ตามมันนั่ง ระบบกรมหุ้นเพียวิมิ่งได้รับดังตังปิชนามปีปอนดอกมุ้ยโดยจดท้าทเวอร์ไอโคคัสโดยเจตนาโปรดมันเนี้ยครองจำนวนประปีเนี้ยได้รวมบันดังได้ลุลายสารันปราวิวดีกรอยเจ้งปีศาลานำบงแคดปูสัตว์ท้าตุลาการเหมือนบานขดคลุ้นปูกดนุเตบรรทุกปีศาสุรุ่ยลุบรรทอท้าตุลาการบานศาสุกดจุ่มวิ่งกาดดกรึงจะระบบกรมหุ้นได้บานเกิดเรื่องการปิชนามปีปอนดอมให้ลุบานเฉลยปฏิเสธท้ากดเหมือนบานประพฤติโดยการจดประกันระบบกรมหุ้นนุเต สกามจนได้ที่ได้รวมบันดังมันเนี่ยเตี้ยลุแจมดาราอ้อยดังท้ากรอยสะสูตุลาก้าเหมือนบานขดคลุ้นปูรถนามันเนี่ยหนุเต้ไฮรูบลุหนึ่งปูรถเซนติสได้รวมบันดังนุบานสนมปูเตาตุลาก้าอ้อยตุ่มเละโจลกาโจลประกันนี้ นักบังคมเพลินนักนึงผมนอมโพด้วยเคลียร์ออยคางตลาการนึงเอ่ยลับอ่างทีนึงโจต้องออกเคลียร์เต้าตัวให้ดูยมอัดบานเฟอร์อีกเพลิดเขานะยืงอัดบานเฟอร์อีคุยขัดบอกดีวิวดีมันนายสมเพียกีกรมหุ้นหนึ่งดำหน้าอาชีก้าออมสารน้ำบ่งแขกปูสั้นลู่ชายห้องดำไม่สมเป็นเจ็บบันเทมหรือเรื่องนี้บานเต มุนไตรองการลีกระโดประจำแคปูซันลูเอ็นชุนฮันได้ตามดานการณ์ในนี้มีประสาททาตุลาก้ากูแต่บรรจบสนมเรื่องนี้กรมอ้อยเมียนกาจอดประกันโดยลูท้าตามการสาวเชียวปูรถเตียงประปีเนื้อนุ่มเหมือนเมียนกรมห้อโดยกาจอดประกันระบบเดิมมันดังหนุ่มเตมันเมียนเปียปอนนังขนมบอดละเมิดโดยขนมกาจอดประกันเต้ได้ชายยืนมาตือจูบสะใสสะใสเจียปีเตหรือเจียปีองค์แคปในการล้างนึกเวียตุยเนี่ยปีกาจอดประกันนะ กว่ามันนั่งเต็งจังจิตตุสนะยังส้มประตูอ้อยลูกจะกรอมลูกมีตาปิจานานังช่วยโรยจุดติดคอดอลเนี่ยเดสโลตรองเนี่ยเดบอลสัตว์นะบาสันตีลูกอาจคลังคลายแต่อาจทะลึกแรงบัตรกะในหนึ่งบ้านยืนซาโตหนึ่งหรือนั้นการปิดชั้นปีปอนด้อมปูรถจำนวนประมวยพุ่มเหนือคล้องสระกรอโกเมียนจุ่มลวดได้ที่จมวยกรมหุ้นเพียวิมิ่งกรอยปีกรมหุ่นนี้ตัวตัวบางกำรุ้งได้สัมเตียงเศรษฐกิจเหนือตีนงปูรถท้าการนอกกรมหุ้นบานชูชัย ปะปอได้ที่ระบบปุกี้ระบบโดยหายตาเดลทเวอร์กรมเนี่ยพุ่มตุก้าต่อว่าขยมขุสกุลวิโอดีพนมเปิง โดยในสัจจิติมิตรัยปรมินทร์ได้ยลายมิตรัยดังทางระบายการระบบองค์การคลอมเมอร์สสไรพิบนังปิจิตุปไตหรือปีพบโลกมุ้ยเลือกลางทางการปิจิมีนการเรียงดาวพนัยตื่นลือสไรพิบหรือประปอนอินเทอร์เน็ตได้ขนงปฏินี้มันตวนมีนสไรพิบเป็นเลนยลายทีสำหรับรถทับิบาเป็นบานชรันเจ้าระบายการนี้รีการบันทามโดยลูกหุ่นสไรวัด ระบายการองค์การสมนุอันตรายเชียนมุ้ยบานโรคเคยทาลมโฮสไรเพียมในประปอนอินเทอร์เน็ตในขนมประเทศกัมพูชีเมียนแลกนาเสรไรดอนเลอร์ในชั้นปีปอนดับปรำปีนี้ปนตายเมียนแลกนาลอประซาจิงประเทศจีจารันในขนมดอมบอน องค์การฟรีดัมเฮาส์ดำเนินมูลฐานในสหรัฐอเมริกาในดามคายวิจิการนี้บานเชิงสายระบายการประจำชั้นนำสไลปีสไลเพียบอินเทอร์เน็ตกรองจำลองเชิงทางการปราบปรามบันไดสังคมดำใบบอมพลานจะที่ประจิตบัตย์องค์การอเมริกาในบานพินัดเมื่อเลือกกำรัดสไลเพียบในประปอนอินเทอร์เน็ตในบรรดาประเทศจำนวน60ประเทศในจังหวัดคายมีธนาชั้นนำปีปอนดับประมุ่ยดาวคายอุสเพียชั้นนำปีปอนดับประปีนี้ตามระยะการวางเว้นจะเลือกอุปสรรคตัวตัวบานปอร์มิเอนการดักกำรัดเลือกมีตะการปอร์มิเอนนั่งการรวมรวมเปลี่ยนเลือก
กำหนดสไลด์เพียมในประปอนอินเทอร์เน็ตเราบานดักสันตุปีโซนตลอดมวยโรยได้ฉลองบัญชังท่าโปรเตสเมียนปันตุการเตะคือเชียร์โปรเตสได้ประปอนอินเทอร์เน็ตเมียนสไลด์เพียบละอ้อ องค์การ Freedom House มาโรคเฮงทากาปราบปรับประปอนอินเทอร์เน็ตในโปรเตสจำนวนดอกแพรมได้สอดแต่เชียร์โปรเตสอภิวัตเมียนสไลด์เพียบละอ้อขณะได้โปรเตสจำนวนดอกประบุนการปราบปรับประปอนอินเทอร์เน็ตเมียนสไลด์เพียบได้อันเลอร์ให้โปรเตสจำนวนมาไพ่แพรมเตี้ยปมเมียนสไลด์เพียบในประปอนอินเทอร์เน็ตตัวต่อ สำหรับประเทศกัมพูชีระบายการองค์การนี้บันพดอลปันตุจำนวน50ปีดำเนินในทางกำหนดสไลด์เพียบในประปอนอินเทอร์เน็ตในขนมประเทศนี้สถานในขนมจำนำประเทศมีสไลด์เพียบได้อ่อนเลอขนมดูมีประเทศมาเลเซียนั่งอ่อนนิซีปนตายละอจีงประเทศไทยเวียดนามพม่าหนังจันได้ตะวันเกลือเคยท้าสถานในขนมจำนำประเทศจีจามเซนเตียนในดัมบอนอาซีได้ลมโฮประปอนอินเทอร์เน็ตปมมีสไลด์เพียบต่อแต่ซ้อ ในน้องเบียกระทรวงไพรส์นี้นางตุรกีมันนิคมลกอัมบอทาบัญชรามชาวรัวการบอฟรีดัมฮาวได้ทางการวีดัมไลน์นี้ผมบานปินนัตเตอร์เพียบแจ้งสไลด์รัวการปูจีนุเต้โลกอาอังทาสไลด์เพียบในการปราบปรามอินเทอร์เน็ตในการปูจีคือเมียนอย่างเป็นเล้งไฮทารัฐาพิบาลมันหามขอดนุไลยุทธอัตมีนบัตรในปีการปกครองตื่นมิดกาความมีนนะยังอัตมีนที่กระทรวงไพรส์นี้ดอกมีนดีใต้บัตรกระทรวง กระทรวงการเมียนขยมดังอันดังค่ะยังไม่ใช่นะเพราะปัจจัยที่อัพมีนวิอัพมีนหามพอดอะไรยังมือเนี่ยอาจจะเป็นเจ้าหน้าที่ขนมบันไดยุ่งขนมบันไดไอ้ยังไม่ได้ปฏิเสธอัพมีนสไลด์เพียบกวนในสไลด์เรื่องอัมพีฉบับสวัสดิ์เพียบประปอนอินเทอร์เน็ตกันยังวนสมาลีตัวตัวสกอลทาสไลด์เพียบในการปราบปรามประปอนอินเทอร์เน็ตระบบประชาชนกัมพูชีปัจจุบันจันปัจจัยกันยาทากาบัญชีมาแต่ในบันไดอินเทอร์เน็ตนำเมียนกำรันละลายขณะได้การตัวตัวปรมีนปัจจุบันประเทศกัมพูชีคือใน
ស្រីភាពនៃការប្រើប្រាស់អ៊ីនធឺណិតនៅក្នុងប្រទេសកម្ពុជាត្រូវបានគេចោទសួរបន្ទាប់ពីអ្នកនយោបាយបកប្រឆាំងពីររូបក្នុងនោះមានសមាជិកប្រសិទ្ធិលោកហុងសុខួរផងដែរត្រូវបានចាប់ខ្លួននិងកាត់ទោសក្រោយពីប្រើប្រាស់បណ្ដាញសង្គម Facebook ตัวตัววิญญาณปราบปรามบันไดสังคมมวยจำนวนได้ควบคุมรัฐบาลนู้นบ้านบังฮอซากลุ่มเรียมดอลเมดักนอมปะประช่างปนตายมันเติร์บานสมัติกิจจัดวิธีนาการอุไลตัวจีอย่างน่าลูกอัมวัฒนาจือเจ้าท่าวิธีนาการกันลองหมกระบอบรัฐบาลคือจีการอนุวัตฉบับตัวเลือกบกคนแต่งลายน่าได้บานบัญชีมาเตะบ่มเปลี่ยนตัวเลือกฉบับเอาไว้มวยก็แต่คือมีการจัดวิธีนาการจำนวนนั้นคือจีคางอาชูคางสูงมาเตะหรือของคางวัดคางกระทรวงเกี่ยวกับข้อพวก การจัดวิธีการก็คือจีวิธีการได้ประกอบในเนื้อจริงแต่ต่างหลายนะแต่ก็ความจะบัดไปหมดคนได้น้องนี้ยื่นขึ้นอันนี้เราจะมาถึงหนึ่งฟองป้ายตามระบายการฟรีดัมฮาวด์ได้สไลเพียมในประปอนอินเทอร์เน็ตในกัมพูชีขนมชนามปีปอนดับปรำปีนี้สนับสนุนกรมรัฐได้มันเข้าไปชนามปีปอนดับประมวยนุไลขณะได้ประเทศเอสโตเนียอิสลามนังแคนาดาเบียนจำนัดธนาลอบมพดคางสไลเพียประปอนอินเทอร์เน็ตหาประเทศเอชยูปีซีรีนังจันสนับสนุนจำนัดธนาเตียบจึงเกขยมฮอนสไลวอร์ดวีอดีพนมเปญ บาลูนินิสตาจิติมิตรีปอร์มิเอนเชียนเป็นอิจฉาตายปนัยบรรทออปีปอร์มิเอนอันตรายชีดลูนินิยังนักมันสนับบทยกรรมวยในเยื่อปีมันตรายสุดกลางนี้อัมพีวิวอัมมีนการกรุบสุดกรรมก็นองดมอนเซตเกิดพิเศษวีโอดีปอร์มิเอนไอเกเรียนปอร์มิเอนอันตรายชีดเป็นอิจฉาชูนโดยโลกเปิลมิตา สำหรับประกาศปรมิญอันตรายในเปรลงิจนี้คือจับนำเชิงปีโปรตีซิมบับเวได้ไม่เป็นเชื้อกายุเทียจับไม่ดักนอมระบอกล้วนคมในขนมเตะไม่ดักนอมโปรตีซิมบับเวลูกโรเบิร์ตบูกาเบอายุ91ฉน้ำดักนอมโปรตีระยะเปิล30ปีฉน้ำคือจับตั้งปีฉน้ำมวยปอนประมุ่นโดยไปสับกลายเป็นได้โปรตีนี้ตัวบ้านไอเกเรตปีโปรตีอังเล่ลูกสัตว์ในขนมเลียเรียงที่ใบ ในเมดักนอมได้สถานในขนมดำในยูบอมพอดในเลือปิพุบลูกคือเลเรียงบรรทบปีลูกโปลบียาเมดักนอมในประเทศกามารุนสถานในขนมดำในยุโรปเป็นสายสปีชนำหนึ่งลูกเตโอโดโรโอบียาที่เมดักนอมในประเทศเกเนอีควาโตเรียล
ដឹកនាំប្រទេសរយៈពេល33ឆ្នាំហើយមេដឹកនាំវ័យ93ឆ្នាំដែលមានអាយុចាស់ជាងគេលើពិភពលោករូបនេះត្រូវបានមេបញ្ជាការកងទ័ពនៃប្រទេសរបស់ខ្លួនចល័តកងទ័ពនៅក្នុងទីក្រុងនិងតំបន់សំខាន់ៗនៅក្នុងប្រទេសហើយក្តោបក្តាប់ស្ថានការណ៍នៅបានសម្រេចឃុំខ្លួនមេដឹកនាំវ័យ93ឆ្នាំរូបនេះនិងក្រុមគ្រួសារនៅក្នុងផ្ទះជាបន្តអាសន្ន การปิดไงปุ่นมาสลมิงดามบิดอสไรสถานภิบนโยบายได้กำปองเมียนเพียบชรวจรบบอลเมย์บัญชีการกองตบลูกคอนสแตนติโนบานประกาศตามประปอนซับไซรบบอลรอดกลอยเปย์ได้คุ้มคลุนเมย์ดักนอมรบบอลปูเกตแห่โยธีมันบานเฟอร์รอดประหาดามบิดการดำเนินนุตีคือกรอนแต่จับคลุนลูกมูกาเบย์ดอยซาแต่เมย์ดักนอมลูกนี่ดักนอมเมียนกำเฮาจรานหายกำปองแต่เฟอร์เชียด จูบเตือนนั่งกรวดถนัดลูกบรรทัดแห่นังเมียนการเรียบจอมรถทับิบาลซิเวิลดักนอมวิ่งหายนังเมียนการบอชนาวยางตรำเตร่มวยจำนายรถทอมนุ่นในประเทศนี้มันบานประกาศจูการปราปรานุตีคือเนื้อตายบรรโตปราโดยถมดาพวกรมโยเทียบานเจ้าลูกมูกเบถ้าบานดักนอมสถานเพียบในอำเภอปุกรลุยกาบังคัดบังคอมนึ่งเฟื่อใบบะตีขนม ปะปอลคลังดอเซตเกจิตได้ฮานิเพย์ดอลกาบิวอดระบบโปรตุเกสเตยไงอนาคตในประกรลมไงปุตมาสมิงแนะนำเปียกองตอบบานทลายตามตุรุตุจิตในโปรตุนีดาวอัมพิวเนียวเอาโปรจิจุนเตียงออเรซาพิบสงบสงัดขณะได้โยเทียกรุกรงตีตังสำคัญสำคัญในโปรตีโดยเชียร์ในโปรเลียนจุนห่อในวิเมียนรัฐปิบาลนั่งในมุนตีรัฐสภีจิตดามดามเหตุได้เชียนดอลมนตรีโยเทียคอร์คลูนเมดักนอมระบบปุกเกนิคือการเจงปีปัญหาใบบะตีขนงทุนโง่การปิดสัปดาห์มุนลูกโรเบิร์ตบูกาเบย์บานบันเดงอุปนายุรอดมนตรีระบบลูกเจงปีดำเนินหายเมียนการเตรียมเรียบจอมแพรเยียระบบลูกคือลูกชายกราสมูกาเบย์เอาการดำเนินเหมือนต่อกลายปีการดอกดำเนินอุปนายุรอดมนตรีหนึ่งเตรียมเรียบจอมแพรเยียระบบลูกเอาสนองดำเนินในปีนี้ นอมอเมียนจมลูกเตยขนงระเวียงบนไตรเซิงเซิงหายการสำรบสำรวจระยะเปลบรรโตบรรตมคือมันตัวตัวบานพอนุเติบเชียนดอลไม่เป็นจีกาโยเทียจับครูนไม่ดักนอมระบบปุกิหายกรุกรงสถานการณ์ในประเทศกรามการตรุษปินิดระบบปุกโยเทียจำนายปรมีนอันตรายจีดมวยเตียปีจมโฮระบบโกเรคันตะบงจมวิงกาวีประหารเอากำลังประดับประบุเตลือโกเรคแห่งจึง ประธานคณะปะการอำนาจในโปรตุเกสแห่งตะบงลูกชายจูมีเอบานทลายแห่บาอเมริกจอมปราปรากำลังดำใบวีประหาเตลือโปรตุเกสแห่งจึงหนุ่มเตลือแต่เมียนกาโยโปรมจิมุนสันปีโกเรคแห่งตะบงปรุษแห่ลูกชายบารอมคลายหนึ่งเมียนกาวีโบซองสักวิ่งปีโกเรคแห่งจึงวีประหาเตลือโกเรคแห่งตะบงประธานคณะปะการอำนาจในโปรตุเกสแห่งตะบงรุกนี้บานเลือกลางเตียดแห่ลูกชาย หนึ่งเลือกลางปัญหาต่างนี้จีมวยมนตรีจอนปูระบบสหรัฐอเมริกในเปเตอร์ปมเป็นตุสนาเกตในติกรงฟาสินตาวนิบตามซาปอร์เมียนซาวไชน่ามอหนึ่งโพสต์ประธานาธิบดีสหรัฐอเมริกลูกโดนัลด์ทรัมป์บานทลายเลือกลางแถอเมริกสวากุมจุมปูกาเวลตรลอบมกวิ่งระบบโกเรคันจึงโจตกจอจ่าดัมเบิลดอสไรปัญหาได้กลมปงการเมียนจีมวยเพื่อกี้แปะป่อนประธานคณะปะการอำนาจระบบโกเรคันตะบงทลายเตียดแห่ ปัญหาแตงออกได้อเมริกเลือกลังนี่คือมันตรเลือกหลังปีปัญหาในการฟื้นสังเครียมหนุ่มตีลูกชายบรรทัดแห่โกเรคันตะบงจ้องอเมียนการดอสไรจิมวยโกเรคันเจิงดอยสันติวิธีตามกรุปรูปผิวได้อาจฟื้นตะบันตามระยะการจอจ่าเชี่ยเวียงการตู้สังเครียมในขนมนาตู้สนาใกล้จะระบบโลกตามแต่การดับบอลในโปรตุเกสแห่งตะบงในเปิดไม่ไม่นี่ ไม่ดักนอมอเมริกรุกนี่บานรมลึกซาจิตใหม่ปีกาปราปรากำลังโยเทียวีประหาเตลือโกเรคันจึงขนงการในจำบัดหนามวยจีนยักษ์หนอมสหรัฐอเมริกาใต้ประเมียนปีกาปราปรากำลังวีประหาเตลือโกเรคันจึงบาสันจิกาจัดวิธีนาการระบบองค์การสหประชาชาติหรือกรรมวิทยาบุตรนิวเคลียร์ระบบโกเรคันจึงมันตัวตัวบานพอลในเปย์ปัจจุบันสหรัฐอเมริกาบานดานิเวียจำบังระบบลุ่นประจำในอุปทวีปโกเร ได้กูเรียกคันจึงเจ้าแถนุกือจีกาคมเรียมคมแห่งดอลแดนอัธปไตยเพียบระบอกลุ่นลูกเนี้ย
ไอสตาร์ทหรืออ่านปอดดมินวีโอดีล้างเว้นตามประชากิหะตมปัว www.vodhotnews.com โลนในเนื้อสัตว์ชีวิตไรมันไรภายในสุดการงี้บานเลือกล้างปีปัญหาประชมในการมันกรุบสุดนั่งเลี้ยขันการงี้ระบบการโกมูจำนวนได้กำปองแต่ทุกการในตามดับบอลเซตกัดพิเศษในขนมปฏิกรรมปีจีปัญหานี้ตรบันไรสุดการงี้เมื่อเคยปีพอปะปอนเดือนนี้ดอกกำโกนั่งปีวันนิวเอาเมียนการตรุษปีนัดล้างวิ่งขนมในดามใบดอกสไลปัญหากำโกปัญไตการันได้นี้ตรบันเพื่อกี้รับทับบาลจราจรเนี่ยเนียงเปิดซาได้เรียบเรียงบทยกกาจูจะได้ในขนมไข่ประเสริฐนุดับบอลเซอร์ตะกี้ประเสริฐนุตระบาลกิจกายปลายชั่วโมงแต่เชื่อชั่วโมงในตะกรงระบบจันมวยเท่าคือชั่วโมงตะกรงซึ่งจันในเนี่ยวินิยกจันในขนมประเทศกัมพูชาการจราจรจราจรมันเริ่มแต่เมาวินิยกเต้ก็ปัญไตการวินิยกนุเวียมันบานประดอลัทธะประยาวไอ้ชราหนุก็เชื่อดมกับพุ่นตลอดบ่งบอกชีวรสในขนมดับบอลหนุก็ในขนมประเทศกัมพูชาเต้ในจิการเลือกล้างระบบหลงอันรามะมันไตรสำรวจสำรวจประจำดับบอลระบบสหพิบการเงี้ยหรือหากัดท่าสีรสีประจำดับบอลเศรษฐกิจปีเซ็คหัดประเซฮันุโลกบานในดังท้าปัจจุบันตมหงในการวินิจโยกดับบอลเศรษฐกิจปีเซ็คเมียนตมหงถมปนแต่กำนันในการวินิจโยกนี้บานพอได้ประโยชน์ติดตัวในหลายด้านการมกอการปราบปรามการสัญญาคล้ายนังการควาจันละในการกรุบกรองจำนวนการมกอบริเตมันตอนบานละอ้อจีปัญหากำปองประชอมในหลายโลกอันรามาบานในดังท้าปีมนมอกเมียนแต่บกเล็กเมียนตุนิติถมเตจีจนจิตจันปนแต่ปัจจุบันกรรมกรตัวตายก็เมียนจนจิตจันได้ได้จะให้นอมายกรรมกรขมายจูบวิบัติควาตีพระการเงียตัวตามฉบับคือเมียนกากำหนดตัวเลยกรรมกรบอเตถือการในขนมกรมหุ่นมุ้ยในขนมปฏิคมายคือมีกำหนดชิเพื่อเรือฉบับหลอดปนแต่เพื่อปัจจุบันนี้มันเมียนเนี่ยนายจะตัดด่าเรื่องนั้นได้สมน้องอ่ะเกี่ยวบิลลิงเซนเตอร์ในกระพงซ้อมรองไอ้กรรมกรสมน้องยมือขึ้นแสดงกรรมกรจนจิตจันได้สังทับเอาแต่เฮ้ยในขนมกรกระพงซ้อมในเพื่อปัจจุบันนี้เกี่ยวโจมอดถือการในขนมปฏิคมายได้พิมพ์เมียนแต่เช่นถือการลุ่มดับในซูเปอร์วายเซอร์หรือก็มันในเชอร์ไอเดียแต่โจมเอาแต่เพื่อไปจะบอลนั้นส่วนบริการมาโกสมน้องนั้นก็มีนจันโจมาเถื่อได้ยังกรรมโกคนนี้ก็ประบาดของการไฟเรือการเงินเถื่อให้บริษัทในเมียนการเงินเถื่อให้เมียนและคันการเงินมันอ๋อคือมันเห็นเตรียมเตี๋ยเต๋ดำใบแต่ละซาตีอะไรเถื่อการบอกก่อนปัญหาสุดเรื่องนั้นแค่ประเซนุนี้ก็การเมียนล้างนั้นไอริทินิพนมปิ้งนั้นแค่ไฟเลี้ยงกรงบวชหากระทลอเมียนการในกรรมกรประตูก้าตัววะในระบบเศรษฐกิจปีเซ็คแมนฮัตตันนั่งตายเสงกาปิชน้ำปีปอนดับพรำกันลองเติงกรรมกรจ้องไอเมียนประชนุลนั่งและขั้นการเงินอปัญหานี้โลโซมูระประเทศสหปอนสหชิตกรรมกรจำในอาหารนั่งเซวกรรมกัมพูชีได้บานตามด้านการในนี้ยกเฮงถาดำนาคาบังการระบบเศรษฐกิจปีเซ็คมันสร้างเมียนอำลาเพียบเติบโตไอเมียนปัญหาดอกกรรมกรลูกท้าการทวีจับหักจุยดอนในโยจุจีเจียงจุยดอประยอดกรรมกรได้ในจีฮัดนอมอเมียนการมลบสัตกรรมกรไว้ได้สำคัญบันเทิงใกล้ยิงประตูเลยกาถูกฉบับได้ฉบับนั่งเวรบัดการอ่านวอดเมียนการสบัดนั่นคือประกอบได้กรรมกรอยู่เจ้าก่อนนั่งมันมีนฟอร์มีนก่อนบันอยู่เอ็นเต้น้องกลุ่มน้องมายิ่งแมนมีนในท่าเอออาจำบัดมีนมาเสร็จใครจะแซงดีกว่าไหมปัญญายิ่งเธอไม่เอาเวียดำนาการนั่งเวียบาตะเลี้ยตะเนียบานในสัตว์วักกรรมกรอยู่จุดในนั้นเรียมันอายทำแต่การปีปียาวจะบอกนี่ตัวเดียวโลกโซมูระจังอเมริกาจะตกดะจอมพุ่นแนบังการโกนโยบายนั่งแนตะแตงฉบับดำไม่เทนีอัยบ้านในการกรุบฉบับนั่งสัตว์กรรมกรนั่งมิ้นและขั้นการเงินอกลายปีนี้โลกโซมูระโซมอเมริกาดำนางสหจิบอาจันโจดับบอลเศรษฐกิจพิเศษดับใบจุยดอสไลขนมการันได้เมียบีบการเงี้ยหรือการรวมลบสัตว์กรรมกรไปได้ดับนาคาเมียนอุตสาหกรรมเมียนไอดับนาคาในขนมดับบอลนั้นก็ยังเคยเนี่ยท่าเกี่ยมเทือฉบับหรือก็เทือกลุ่นโยบายขนมกลุ่มน้องมวยแต่การเลือกตะเกียบจมพัววินิยุกปันแต่มันเสกบานกึศกูท่าตาธนีบาลยังไม่คลาสจมพัวสัตว์บอกกรรมกรอยู่จุดได้เทือการในขนมบอลเศรษฐกิจพิเศษนั่นรัฐบาลจมพูการสไลเพียบนการเจนโจนขนมบอลเศรษฐกิจพิเศษนั่นจะดามนั่นการบังการดับบอลเศรษฐกิจพิเศษคือดับใบช่วยดับเศรษฐกิจจีดนักบอลประดอการเงินจานดอกการมาก้อขนมดับบอลขณะได้ดับบอลเศรษฐกิจคละการมาก้อประชอมนักการบังเปลี่ยนสุด
លោកស្រីឈុនសុខាប្រធានកម្មវិធីនៃមជ្ឈមណ្ឌលសម្ព័ន្ធភាពការងារនិងសិទ្ធិមនុស្សហៅកាត់ថាសង្ត្រាបានមានប្រសាសន៍ថានៅយោជក់នឹងអ្នកពាក់ព័ន្ធត្រូវគោរពច្បាប់ឲ្យបានល្អដើម្បីឲ្យមានផលប្រយោជន៍ស្មើគ្នារវាងកម្មករនិងនិយោជកជៀសវាងការរឹតត្បិតសិទ្ធិកម្មករយើងចង់ឲ្យបានផលប្រយោជន៍យើងមានតុល្យភាពទាំងរដ្ឋាភិបាលទាំងនិយោជកទាំងកម្មករហើយជាពិសេសអ្វីដែលសំខាន់ដែលកម្មករត្រូវការបំផុតគឺសិទ្ធិ
ับจอดนะในขนมปิ้งไส้มาเยี่ยมกัดเดินในสมัยชื่อดังมาจิตุเตอร์คือยังการอวัตมาล้อเปียกปอนจนนั่นแหละการการนี้ไอ้นักการกรุ๊ปเสกการนี้บอกบอกบอกทำก่อนเรื่องลบมาคืออนุวัตบานตรมเตอร์ติดตามบอตรานเช็ดบัดเช็ดมองยืมนั่นแหละการการนี้สโนว์จีออนจะเช็ดมายืมเรื่องเดียวแต่จำนวนอ่ะไปจำนวนตัวนามุ้ยให้มาช่วยจีและขณะวิจัยตัวเตอร์วิ่งบันตรมเตอร์ให้วิ่งมาช่วยประจังปีสถานปีปุ่นนั่นบอกการปีจีเจติยานากระดอยในขนมการอนุวัตวิ่งวิ่งการคว้าจะล็อกไปด้วยจีจีตนะไอ้แต่ตอนนี้คือเจอไม่ได้ยืมอะไรช่วยการกายดมรอยมันไม่ได้ยืมอนุวัตจีจีการสราจิโดทำไมมุ้ยระบอองการ Focus on the Global South จังไซขนมชิ้นน้ำปีปอนดับประปีบ้านเราเคยถ่าปัญหาประชมได้กรรมก็เนยดับบอลเซตเกย์ปีแซกน้องประเทศกัมพูชากำปองประชมเมื่อเดือนกันยายนสุดปัญหาประชนวลนั่งแหลกขั้นกลางเงียปัจจุบันประเทศกัมพูชาเมียนดับบอลเซตเกย์ปีแซกประมาณมาภายกันไหลปนท้ายเมียนแต่ดับบอลเซตเกย์ปีแซกบูดกันไหลปนน้องได้เมียนดับนาคากลางเงียสกัมรวมเมียนดับบอลเซตเกย์ปีแซกน้องกล้องพนมปิ้งค่ายประเสริฐนุกรงบวชแคสไวเดียงนั่งดับบอลเซตเกย์ปีแซกในค่ายบันตีเมนจีบักกัดจำนวนการมก็ได้กำปองทุกการในขนมดับบอลเซตเกย์ปีแซกพนมปิ้งนั่งค่ายประเสริฐนุเมียนจำนวนจนหลับปีมวยเมินใบปอนเนะเตอมวยเมินประมวยปอนเนะกัดจับปีชนะปีป้อนรับประมวยหมดในขยมเปิดสาวิโอดีพนกปิ้งบาลอนิสันจิตีมิตรได้มุ่งดำเนินจับปอร์เมียนในทุกงานนี้ขีมาร์โซมสังไข่ปอร์เมียนแรงวิ่งในตีบงพอดเตอร์ขณะปะประช่างรถทมมุ้ยในการปิจิตรบาลตลาดการกมโพลสมรัชเอาอิรุมดีหายในทุกไงประหัวนี้บรรทบปีตลาดการจอนขบูมุ้ยนี้บานบ่าวสายบรรณาการเป็นมุ้ยทุกไงได้การสมรัชแบบนี้ตรบาลกิมเบอร์คืนแท้ทเวล้างโดยตื่นการอ้างระบอบโลกนิรันดร์ไตรหุ่นแสนกาลปีปนมันสัปดาห์บนใจกรมตลาการกุมพูลได้จมล้มจมแรงเรื่องกระไดนี้มีจำนวนปมบนรูปหายบรรทบไปสายวนาการโลกเดินบันทีจีประเทศกรมประสานในองค์จมล้มจมแรงบ้านประกาศสำราญรุมลีกณะปะสังกรชีดได้อ่างท่าพอต่างระบบกระทรวงมหาดไทยชี้ดาวมันดังนุ่มมีคลำสากรุกรอนกลายปีตรรุมลีหายตลาการกุมพูลบ้านสำรัก
ស្រុកទៅបានសម្រេចឲ្យសកម្មជនគណៈបកសង្គ្រោះជាតិជាង100រូបក៏ត្រូវបានសម្រេចដាក់ឲ្យស្ថិតនៅក្រោមការហាមឃាត់ធ្វើនយោបាយរយៈពេល5ឆ្នាំផងដែរមេធាវីតំណាងអគ្គសុមាផ្ទៃចំនួន4រូបនៅថ្ងៃនេះបានព្យាយាមលើកឡើងនៅភស្តុតាងមួយចំនួនដើម្បីបញ្ជូនប្រាប់ចៅក្រមនៅតុលាការកំពូលថាមេដឹកនាំនិងសកម្មភាពរបស់គណៈបកសង្គ្រោះជាតិគឺមានការទទួលលុយពីបរទេសនិងប៉ុនប៉ងរៀបចំធ្វើបដិវត្តន៍ពណ៌ នៅក្នុងសាវនាការនៅថ្ងៃនេះដែលពូពេញទៅដោយការរឹតបន្តឹងសន្តិសុខជុំវិញបរិវេណតុលាការកំពូលនោះគណៈបកសង្គ្រោះជាតិមិនបានដាក់ភស្តុតាងនិងមេធាវីដើម្បីចូលរួមតតាំងក្តីនោះឡើយដោយចោទថាជារឿងនយោបាយនិងរងចាំដោះស្រាយបញ្ហាតាមផ្លូវនយោបាយ លោកនាយកសាធិទីមិត្រីកម្មវិធីផ្សាយរបស់វីឌីនៅពេលនេះចប់តែប៉ុណ្ណេះខណៈនេះខ្ញុំបានយំសុខុននិងសាក្រៃផ្សាយសូមអរគុណនិងសូមជម្រាបលា